హాయ్ ఫ్రెండ్స్, ఇవాళ బనానా జ్యూస్ తయారు చేసేదాన్ని చూపిస్తాను. బనానాలు చిన్న చిన్న పీసెస్గా కట్ చేసుకోవాలి. బాదం పప్పు, జీడిపప్పు, పాలు 1 గ్లాస్ పాలు, 3-4 టేబుల్ స్పూన్ పంచదార, అరటిపండు. చాలా చిన్నపిల్లలకి చాలా యూజ్ అవుతుంది. చాలా ఎనర్జీ ఫుడ్ అండి. ఈ టైంలో చాలా ఎనర్జీ ఫుడ్. బయట నుంచి కొనుక్కోకుండా ఇంట్లోనే తయారు చేసుకునే జ్యూస్. ఇప్పుడు ఫస్ట్ మిక్సీ జార్ తీసుకున్నాం. ఈ ముక్కల్ని మిక్సీ జార్లో వేసుకున్న తర్వాత జీడిపప్పు ఉంది కదా, పప్పులు, జీడిపప్పు, బాదం పప్పు ఏదైనా వేసుకుంటున్నాం. దీంట్లోనే 3-4 టేబుల్ స్పూన్ల పంచదార కూడా వేసుకున్నాం. షుగర్ ఎక్కువగా వేసుకోవాల్సి లేదు ఫ్రెండ్స్. 2-3 టేబుల్ స్పూన్ షుగర్ వేసుకుంటే చాలు. ఎందుకంటే మన అరటిపండులో షుగర్ ఉంటుంది కాబట్టి తీయగానే ఉంటుంది ఫ్రెండ్స్. అందుకే నేను 3-4 టేబుల్ స్పూన్ల కన్నా ఎక్కువ వేసుకున్నాను. మొత్తం కలుపుకొని ఇప్పుడు మిక్సీ పట్టుకుందాం ఫస్ట్ ఫ్రెండ్స్. తిక్కుగా అయిపోయింది ఫ్రెండ్స్. దీంట్లో మనకు కావాల్సిన పాలు పోసుకున్నాం. పాలు పోసుకొని మళ్ళీ ఒకసారి మిక్సీ పట్టుకున్నాం. అయిపోయింది ఫ్రెండ్స్. దీన్ని ఒక గ్లాస్లో సర్వ్ చేసుకున్నాం. అంతే ఫ్రెండ్స్, రెడీ అయిపోయింది. దీంట్లో కావాలంటే మనం దీనిపైన బూస్ట్ కానీ హార్లిక్స్ కానీ పిల్లలకి ఏది ఇష్టమైతే అది వేసి ఇస్తే చాలా ఇష్టంగా తాగుతారు. చాలా హెల్తీగా ఉంటారు ఫ్రెండ్స్ పిల్లలంతా. అంతే ఫ్రెండ్స్, మీరు ఇంట్లో తయారు చేసుకుని మీ పిల్లలకు కూడా పట్టండి. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్.